రాహు, కుజ, కేతుగ్రహ దోషాలతో బాధపడేవారు, రుణ బాధలతో ఇబ్బంది పడుతున్న భక్తులు శ్రీ సిద్ధి వినాయక స్వామికి పూజలు నిర్వహిస్తే గ్రహ బాధలు తొలగి ఇష్టకామ్యాలు నెరవేరుతాయని విశ్వాసం. ఇందులో భాగంగా సహస్రనామార్చన పూజా కార్యక్రమాల తర్వాత శ్రీ సిద్ధి వినాయక స్వామికి లక్ష్మీ గణపతి హోమాన్ని ఆలయ అర్చకులు, ఋత్వికులు వేద మంత్రాలను పఠిస్తూ ఉండగా నిర్వహించారు. స్వామికి ముడుపులు కట్టి తమ కోరికలు చెప్పుకున్నారు భక్తులు. ఆవివేశ సప్తహస్తశ్చతుశృంగ సప్తజిహ్వోర్ధీషుకः నిర్వాత్రసన్నవదన సుఖాసేన సుజిస్పరः ఓం జ్ఞానానందా గణబ్రహ్మహే కవికవీనాం కోశోస్తమం దేశరాజ బ్రహ్మణాం బ్రహ్మణస్పరాన సునోర్విశిసాదం స్వాహా. ఓం గణానాన్త్వా గణపతిగం భవామహే కవిం కవీనామోషవస్సవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతివిశేషాదనం స్వాహా. ఓం గణానాన్త్వా గణపతిగం భవామహే కవిం కవీనామపోశ్రోస్తమం జ్యేష్ఠరాజ బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతివిశేషాదనం స్వాహా. ఓం గణానాన్త్వా గణపతిగం భవామహే కవిం కవీనామోషవస్సవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతి బ్రహ్మాసీతం జ్ఞానమయ విజ్ఞానమయ శ్రీ స్వాహా. సర్వం జయం దత్తో దైవే సర్వం జయం దత్త శిష్యే సర్వం జయం దైవేశ్వరీ సర్వం జయం దై ప్రత్యేతి భూమిరాపోన్నలో నీలో నభః చత్వారి వాక్పురాణి స్వాహా. త్రయాదిదహాకం దేహత్రయాదిదహాకం కాలత్రయాదిదహాకం మూలాధారే స్థితో శ్రీ గురుత్రయాదిదహాకం దేహత్రయాదిదహాకం కాలత్రయాదిదహాకం మూలాధారే స్థితో శ్రీత్యం తం వ్యక్తిత్రయాత్మకः స్వామ్య విరోధేంద్రిత్యం తం బ్రహ్మాత్వం విష్ణుస్తం రుద్రస్తం ఇంద్రస్తం అగ్నిస్తం వాయుస్తం స్వాహా. గణపతये నమః, గణపతये నమః, ప్రమదపతये నమః, శ్రేయస్కరం బ్రహ్మమయాహం సచ్చిదానందాకృతి యోసీతం ప్రత్యక్షం బ్రహ్మాసీతం జ్ఞానమయ త్రయాదిదహాకం దేహత్రయాదిదహాకం కాలత్రయాదిదహాకం మూలాధారే స్వాహా. గణపతये నమః, గణపతये నమః, ప్రమదపతये నమః, శ్రేయస్కరం ఓం నమః సిద్ధివినాయకాయ సర్వకార్యకర్త్రే సర్వవిఘ్నవినాశనాయ సర్వవశీకరణాయ సర్వజనాకర్షణాయ శ్రీ ఓం స్వాహా స్వాహా. స్వాహా. चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश गृहीत्वा भगवान् की पूर्णाहुति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति भोजं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। यस्य मे धस्य मे धनस्य मे द्रव्यं च मे दन्ताय मे धर्ताय मे क्षेमश्च मे धनश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे शोच मे धीरञ्च मे लेश्च मार्दञ्च मे मृदञ्च मे दक्षिणञ्च मे रामेश्च मे देवादश्च मे दीर्घायुष्मञ्च मे नमित्रञ्च मे भयञ्च मे समञ्च मे हेरञ्च मे सुरञ्च मे स्वाहा। या फलदेव्या बलशिवाया च लक्ष्मी प्रसोदास्थानमञ्जन्तमुहजः पूर्णाहुतिमुहूर्त शुभमुहूर्तोऽस्तु। मुहूर्तकाले सूर्यादीनां फलसिद्धिरस्तु। विकटोत्कटसुन्दरदन्तिमुखं भुजगेन्द्र सुसर्पगदाभरणम् गजनील गजेन्द्र गणाधिपतिं प्रणतोऽस्मि विनायकहस्तिमुखम् सुरसुर गणपति सुन्दरकेशं ऋषि ऋषि गणपति यज्ञ समानम् भव भव गणपति पद्मशरीरं जय जय गणपति दिव्य नमस्ते। गजमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपतिमिषप्रियं तततच्छड्गिरितालमिदं लम्बोदरवर वायुः ॐ ब्रह्मा ॐ ब्रह्माणां ब्रह्माधिपतिर्ब्रह्मणो ब्रह्मा स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्दकेशव. భక్తులకు ఏ కోరిక కోరుకున్నా వెంటనే నెరవేరటం జరుగుతుంది. భక్తుల విశ్వాసము. సిద్ధి వినాయక టెంపుల్ మంచి సంకల్పంతో నిర్మించడం జరిగింది 205వ సంవత్సరంలో. ఇక్కడ ఈ కాలనీ వాసులు, ఈ చుట్టుపక్కల ఉన్న ప్రజలకి మంచి నమ్మకం. సిద్ధి వినాయక స్వామి టెంపుల్ కట్టినప్పటి నుంచి ఇక్కడ ఏ కోరిక కోరుకున్నా బాగా జరుగుతుందని మా అందరి నమ్మకం అండి. అందుకనే చాలా దినదిన అభివృద్ధి జరగాలని మేము కోరుకుంటున్నాం. దేవాలయం స్థాపించి 19 సంవత్సరాల నుంచి మన దేవాలయంలో నిత్య గణపతి హోమము, నిత్య సంకట చతుర్థి రోజు ఉదయం 5 గంటలకు ప్రత్యేక అభిషేకము, 10 గంటలకు లక్ష్మీ గణపతి హోమము, సాయంకాలం 5 గంటలకు ప్రత్యేక అభిషేకము మరియు పల్లకీ సేవ, అన్నదాన కార్యక్రమం నిర్వహించబడుతుంది. ఈ కార్యక్రమంలో పాల్గొన్న భక్తులందరూ కూడా ఉదయం 5 గంటలకు వచ్చి అభిషేకంలో పాల్గొని 10:30కు మరి హోమం చేసుకున్న తర్వాత సాయంకాలం చంద్రోదయం అయిన తర్వాత వచ్చిన భక్తులందరూ కూడా వారి వారి కోరికలపై ముడుపులు కట్టుకుంటున్నారు. వారికి కూడా అటువంటి ఏదైతే ముడుపు కట్టుకుంటున్నారో వారికి కూడా కోరికలు నెరవేరుతున్నాయని చెప్పి భక్తులు అంటున్నారు. అంటే అదే కాకుండా మరి మన దేవాలయంలో పౌర్ణమి రోజు గురుదేవతలకు అభిషేకాలు, హోమాలు నిర్వహించబడుతుంది. మరి అదేవిధంగా శంకర జయంతి రోజు సహస్ర రుద్రాభిషేకము, తర్వాత ఒకటి మన నవరాత్రులు, సిద్ధివినాయక స్వామి నవరాత్రులు, అమ్మవారి నవరాత్రులు అత్యంత వైభవపీఠంగా నిర్వహించబడుతున్నారు. గజానన భగవానికి జై.